무더운 여름입니다. 여름철 선풍기는 에어컨과 함께 쓰면 더욱 빨리 공기를 쾌적하게 할 수 있는데요. 특히 아이를 키우는 부모님들에게는 더욱 필요합니다. 그런데 아이가 자꾸 선풍기에 손을 집어넣어 다치는 경우가 있는데요. 이럴 경우 날개 없는 선풍기가 있다면 얼마나 좋을까요? 날개 없는 선풍기 딱 3개만 추천드릴게요. 첫 번째, 독일 RONG2호 가정용 냉온풍기. 깔끔한 디자인과 온풍기 기능도 있는 것이 장점입니다. 두 번째, 스테나 날개 없는 선풍기. 조용함과 공기청정 기능이 있습니다. 세 번째, 다이슨 에어 멀티플라이어 AM7. 역시 다이슨이죠. 비싼 만큼 제값을 하는 선풍기입니다.